ปัญญาชีสกาวายอาจารย์เตยาเดตนาโรพระมหาสวาพยาขอจารมุเกเรเดตนาโรริฮาลุมุยนายงายสีบวายโลกามาจูบจูเดอายาคาเดมันดมยาอาจารย์จำเป็นเสียงเชกังก์สันเตมีโรสมัตตุนเตเนอันเนเนขอบโยเกเรเตยาริเวพิยาดอภิญพระขอจารมุเกเรเตยาริฮาลันซงปันไดเนเนิพพานကိုอุทิศอารัมมันတော်เลยเวนิพพานไม่ยောက်ขึ้นสัจจะพวตันเตยามาขี้ตั้วနေတဲ့အချိန်ဘယ်လိုကောင်းကျိုးချမ်းသာတွေနဲ့ပြည့်ပြည့်ဝဝတန်တရာခยีကိုตั้วနိုင်ရမလဲဆိုတဲ့ယသဝဗျာရဲ့လမ်းညွန်ချက်တွေဟာအမတန်မှမှတ်သားစရာကောင်းဘာသာတရားတစ်ခုဟာနေ့စဉ်ဘဝမှာသုံးလို့မရဘူးဆိုလို့ရှိရင်ဒီဘာသာတရားဟာယုံကြည်မှုတက်တက်တာဖြစ်မှာပေါ့ยศวิญญาณขอจาได้อสงมาตะคู่หานามวะจำมายายามะอจุติยาฤกูจิขอราแลไม่หู้ตันตยะโวสิงเยกะลุกินยานิพพานโซรากูแลเหม่อเล่นตันตะปิดากูวิจิอุติขอราแลไม่หู้มิมิรุณีสินบวะมายะนี่ลุยะนี่อต้องวินเนยะนี่ไลนายะนี่อต้องฉะไหนเนณีสินบวะมาต้องลุยะได้อสงมาฤกูลั้นญุมุปิゅทาราဖြစ်သူလမ်းညွှန်မှုပြုတဲ့အထဲမှာလေအခြေခံကစပြီးတော့လူလီသေးမရှိအောင်မြတ်စွာဘုရားဆုံးမမြတ်စွာဘုရားရဲ့ဒီအဆုံးမကိုသာသနာလို့ခေါ်တာဆိုတာကဆုံးမစကားပေါ့ပြောမယ်ဆိုရင်မြတ်စွာဘုရားဟာဘဝမှာဘယ်လိုနေရမယ်ဆိုတာကို instruction ပေးတာဒါကြောင့်မလို့ဘုရားရဲ့အဆုံးမအတိုင်းလိုက်နာမယ်ဆိုရင်နိဗ္ဗာန်ဆိုတာမရချင်နေဦးနော်လူတိုင်းလည်းချက်ချင်းနိဗ္ဗာန်သွားမဲ့လူတွေမဟုတ်ဘူးเนาะတွားကျင်တဲ့လူလည်းရှိကောင်းရှိမယ်ပေါ့မတွားကျင်တဲ့လူတွေလည်းအများကြီးရှိမှာပဲအဲ့ထင်ပဲနိဗ္ဗာန်ဆိုတဲ့ဟာပန်းတိုင်အနေနဲ့ဥတည်ထားတာမှန်တော်လဲပဲအခုလက်ရှိဘဝမှာနောက်ဘဝအတာထားဒီကနေ့ဒီဘဝမျက်စိမမိတ်ခင်ဘာတွေလှုပ်တင်တယ်လဲဒါသိဖို့ရကိုအရေးကြီးတယ်ပေါ့နေ့ပြင်ကအတာထားဒီကနေ့ဘာတွေလှုပ်ရမလဲဆိုတာကစပြီးတော့အရေးကြီးတယ်တော်နေကြာဝေစုဆောင်ကြတဲ့အခါနေ့စဉ်ဘဝမှာအပြစ်ကင်းငင်းနဲ့မိသားစုဘဝချမ်းချမ်းသာသာနေနိုင်တဲ့နိလန့်တွေကိုမြတ်စွာဘုရားဟောခဲ့တာဖြစ်တယ်ဟောအဲ့ဒီမှာဇာနုသောဏိတုတ်တံမှာဆိုရင်ဇာနုသောဏိဆိုတဲ့မြို့ကောင်းသားနဲ့ဖြက်ကပြစ်ဆာဆိုတဲ့လူမျိုးတွေအဲ့ဒီလူမျိုးတွေဟာမြတ်စွာဘုရားစီလာပြီးတော့ဘုရားကိုသူတို့ရဲ့ဆန္ဒကိုထုတ်ဖော်ပြီးပွင့်ပွင့်လင်းလင်းထုတ်ဖော်ပြီးဆုံးမစကားဟောကြားဖို့ရှောက်ထားကြဒီကနေ့ပရိသတ်လည်းပဲသူတို့နဲ့ဟောတူလိမ့်မယ်လို့ထင်တယ်မြတ်စွာဘုရားရှောက်ကြားတဲ့အထင်မဲ့တပည့်တော်တို့ဟာတဲ့သူ့ဘဝမိသားစုဘဝမှာပဲတိုင်းတိုင်းဝုံဝုံနဲ့မိသားစုမှာသားနဲ့သမီးနဲ့ဆွေနဲ့မျိုးနဲ့အဆင်တပြေပျော်ပျော်ပါပါနေကြတယ်ဒီဘဥစ္စာတွေပုံပုံလုံးလုံးရအောင်ရှာဝေခြင်းနဲ့တည်တဲ့အခါမှာလည်းပဲကောင်းရာသူပတိရောက်ခြင်းနဲ့တို့အဲ့ဒီလိုဆန္ဒရှိကြပါတယ်ဒီဆန္ဒကိုဖြစ်စည်းပေးနိုင်မဲ့နိလမ်းများရှိပါသလားဆိုတာမြတ်စွာဘုရားကရှိတယ်ဆိုပြီးတော့ဟောပြောခဲ့တာတွေရှိတယ်ပေါ့ဒါကြောင့်မို့မြတ်စွာဘုရားတရားတော်ဟာနောင်ဘဝမှမဟုတ်ဘူးဒီဘဝကောင်းကျိုးချမ်းသာရဖို့ရာတွေအတွက်လည်းအများကြီးပဲဣတိကသုံးပုံကိုသေးသေးချာချာလေးလံကြည့်မယ်ဆိုရင်မြတ်စွာဘုရားဟောထားတဲ့ဒေသနာတော်တွေထဲမှာလူဖြစ်လာလို့ရှိရင်မျက်စိနှလုံးရှိရမယ်လို့ခေါ်တာကအစပဲမျက်စိနှလုံးဆိုတာတခြားမဟုတ်ဘူးလူဘဝရလာလို့ရှိရင်နံပါတ်၁စီးပွားရှာတတ်တဲ့ပညာမျက်စိရှိရမယ်မရသေးတဲ့စီစဉ်ဥစ္စာတွေကိုရအောင်ရှာနိုင်ရမယ်ญาติธรรมสีสิ่งองค์สารีบลูตู้ปွားออกลงมาเลยสุดะปัญญายัตติสีผู้อัธรออกมาเอ้อห่าโกมะญัสสะพะยาก็ทุติยะญัสสิอเนเนทุติยะญะลงจ้ะรอบาวบอกเด้อซอโก
กูเช่นเดียร์เนี่ยประเด็นเด็ดธรรมะมีอันนู้นไหมสีวายชาดับปีโรสีวายเตตตาชาดับปีโรก้าวสู่จังจูเข้าชาปีโรตีไหนเนี่ยกูโดอากูโดเข้าชาตีไหนเนี่ยธรรมะเปลี่ยนยามยศิมศิลุเชนเลยสีวายเตตตธรรมะชาบุยเรตเตตเลิกเด็ดปุกุหาก้าวเนี่ยสู่เข้าชาไม่ดีดีเดียวจังสีวายเช่นปีโยสูเรแต่เจ้าสวยปกุมีอุปสรรคเลยเอรันเนคือมีสวาบจากะเทนีปีโรปีทันเลยสุลูรากะแต่เพื่อกะสิบวาอุสัลโลวาเมแต่เพื่อกะกูเชนเดียมาเปียสีสียาอูสิบวาอุสัลเลตุเตเมกูดูยีเวกันเลยกูเชนเดียเวกันเลยตุเตเมสุอัพยังอันนั้นเทนจังท่าดีเดียวที่ปกุยเลสิบวาอัพยิ่งเข้มปีโรฉันน่ะดูข้ายานไหนเนี่ยถ้าพี่น้ำว่าสุราเลยก้าวไปไม่รู้เรื่องอะไรที่นี่สนิทเด็กตั้งใจสมมาปีละมุยศวิทยาเยสมมาตาดนาลุติลูกคนถ้าเรียนละหลังสมนาละสมบูอีกตั้งยาเรื่องมันนี่เมื่อส่วนที่ปงจันได้ตัวเองโอเจนสุราเลยไม่รู้ฟูนาเจนสุราเลยไม่รู้ฟูตีเจนสุราเลยไม่รู้ไหนบูเอร่าเด็กกันลุชเชนน่ะฮอริลังกูชอบสูบีโร่ไม่เกิดเช่นบาดเจ็บยาวเลยห้องเกล้าพิเศษเอร่าเมื่อสบายเย่สมารีอาเอาชีกันเลยสับบีโร่น้าส่งหลังส่งปั้นแดงที่อ่อนแล้วยังมุ่งพิวท่าที่ตัวจังลงวันลุลีเดมิชิพีพีส่งเนสสมัตตุนเดินเจ็บพิเศษเอริเทเม่พะวักยี่ตัวจ้าลุเป็นมาบัวมาเจ้าเนี่ยส่งยาเรียกมาลูเรหาสกาสมีพยาจาลูไต้หวันเนี่ยมาลงงานดูลูจาราเว็บเชื่อซีลูมุยเกษาดูดูลูจาราเว็บเชื่อซีสีบายเกษาดูดูลูจาราเว็บเชื่อซีนายงานเกษาดูดูลูจาราเว็บเชื่อซีฟาดายเกษาดูดูลูจาราเว็บเชื่อซีพยาสูจาเรขามสกาวายสุราสีลามีดาสุสกาวายสีเรยักกว่าสกาวายสีเรมีเนสกาวายชีเลยทันทีเนี่ยชีเลยสกาวายชีเลยเอริลูสกาวายนี่เองมั้ยยศวิทยาก็เปลือสกาวายมีผิดเต็มเนสุราอุลันยมุปีทาราลงมาด้าเสียก่อนเลยยศวิทยาขอถ่ายทีดนารอเรียนมั้ยยศวิทยาก็สกาวายก็ยันละเรยันละจูฮะอันนี้แต่มาชิมาเลยถ้าจะว่าสกาบีว่าจะวิสุนีจะวิสุลุชินสวยนิดเดียวปกุเนี่ยมาสวยนิดเดียวปกุเนาะอดีตเป็นยังสีเดียวปกุเนี่ยอดีตเป็นยังเกี่ยมเดียวปกุเรียวข้อชาติปีโรมีมีโรพิโรเดสกาวายฮะเป็นยังสีสกาวายไม่พิเศษเนี่ยลูไม่เดียสกาวายสวยมาจากเองอัตมาลานีจาวีโรท่ายามเสจามาเวลีเป็นยังสีสกาวายมาจารอเดลมหูอัตนาได้ปีโรทั่วลาเรใช่ไหมก้าวโยชันนาเรียวยาสินในเนี่ยเจ้าเดียร์เรียวพอสองยันลูไม่เอ๋ยไต้หวันเนี่ยสกาวายสุลุเชนเนาะสกาวายก็พิบอลลาเรเนาะดูซีไอเดียปอทองลำมาพิจิตรแต่จะว่ายศวิทยาก็สกาวายมาเลยเว้ยปัญญาสีสกาวายพิยามเองพิลลาเรก็มาปัญญาสีสกาวายเนี่ยจูฮับเล่าที่องค์สีเรศราวที่ตัวดังมาขอท้าสกาวายมาปาวินบีโรสุนุยจาวีสุนุชินเปโลปุกุมิโอฮาสกาวายมาปาวินสุนุยเดนเนเปโลปุกุมิโอเนจารอมสุนุยเดนบูสุราโกเลสุยเชนีริโอชินเลนพอบยาทาร์เอรอเอ็มดามะมาดาเซียกาวเนปัญญาปีเรอันเนทีกันิกัทธาวุฒุสุเรตุตันโกปัญญาสิสกาวายสุเรนามเณฮอบยอบีโรปีดีเดียห์พ่อยิ่งรู้ฮอร์เรียมาหูยศวิทยาฮอร์เรียกูน่าเลยเอาเส้นพิยาอยู่เส้นพิยาได้พิจิตรเออกระทำวัตถุตกแต่งมายศวิทยาก็ป่าฮอร์เดเลยส่วนกาพิโอเซียเจ้ากระทำวัตถุสุดีมาสกาพิโอเซียเจ้าลุทินุสุลเลยป่าเจ้าพิโอจามาเลยป่าเจ้าสุนุจาราเลยกระทำสุราพิโอสุจาเราเนี่ยดูเต็มยาเลยสวยนุ่ยเลยยิ่งคงเลยเนาะเท่าขันเลยกังวลเลยสกาเนี่ยปัตติบีโรที่เชลเลดีสีลานายเนี่ยป้องแต่เจ้ากระทาวัตถุส่วนเลยสกาลงเหี้ยได้ไปกั
สกัดพิโอเสียจาวลุทีเวียปาริวพิโอจาร้องลุมีเมสุลุสิที่กันนี้พี่เพียกูพิโอร่าเลยพี่นายเนี่ยลงเอเรเชิงกาลาร้องอ่ะเด็กก็พี่เพียดีกูพี่อันบีร์พิโอจาร่าเลยสิเลยน้องพี่ล่ะเมเชนีริบอมาสิ่งนี้บีร์พิโอจาร่าเลยสิเลยสกาวันจะขึ้นมาคนนี้จะอุปโยร่าละมันนี้ก็จะอุปโยร่าละเนี่ยเพียงก็จะอุปโยร่าละลูกสูบีร์กาลาตัวยันเนี่ยสกาวันจะขึ้นพี่ปอนาเอริมาสกาวันจะขึ้นพี่ลาวีส่วนมีเรื่องก็มีเรื่องพี่เรื่องก็พี่เรื่องสกาวันมากระทัดตามไปโยกะสุราสกาลและสงจารีสกาวันจะขึ้นไปยศอบยากะสกาลและสงจารีสกาวันมาเนี่ยตดีท้าเสียบารุสิงกิสาสุเรสุนุยไทยเดบุกุสีดลูอาเกสาสุเรมาสุนุยไทยเดบุกุเลยสิสกาวันจะขึ้นมาสุนุยไทยเดบุกุปามะที่สกาวันฮะเงินตาบีโร่ก้อนยูชันนารียามะสีทวมะมาสุนุยไทยเดบุกุรีปาลามะส่วนเอริสกาวันฮะเปียพยาตัวนึงถ้าจำบุสกาวันมาไทยยามะสโลเชนโอที่บุกุฮะสุนุยไทยเดบุกุลามาสุนุยไทยเดบุกุลาสุระยินดีอย่างโจซาเอริโจซาผู้เนี่ยปัตติบีโร่ยศวิยาฉันเลี้ยบีโร่โหดอะไรสกาวันจะขึ้นมาไม่จับผีจับไม่ผีเนี่ยปัตติบีโร่ดูเดียวเนี่ยผีกูจีบีโร่เลยเว้ยที่ปุ๊กกูฮะสวยนุ่ยใจเด็กปุ๊กกูที่ปุ๊กกูฮะมาสวยนุ่ยใจเด็กปุ๊กกูสุดละข้อยชาลูตีเรนนี่จะคู่ยศวิยาพระมาร้องเปิดหันไม่ก็ผีแล้วกูน่าท้องจีเลยไม่ก็นึกว่าไม่เลยเมื่อไรเด็กขามาตู้เย็บเสื้อกน่าท้องจีไรจานเนี่ยเอ๊ะสกาวไว้มาที่ปกูอ่ะรอสวยนุ่ยลูกเก่าแม่ปกูเองพอปกูอ่ะรอสวยนุ่ยลูกมาเก่ามือสุดละผิดท้องไหนอ่ะเก่ามีดีมาเยอะสักอย่างอ่ะเป็นลูกสมัติตอนเด็กจะได้ปีเดียวเมื่อก่อนเด็กคือเมื่อไรเด็กขามาเลยเมื่อก่อนมาเลี้ยบอยู่เช่นไหนเมื่อไรเมื่อก่อนเนี่ยอเมริกาเข้าไล่แม่สุนีเลี้ยบอยู่เช่นไหนเป็นกิจกรรมเมื่อที่ลุยๆเลยก็ทำๆแบบนี้เอริเมื่อก่อนจะคือว่าแต่ช่วงเมื่อก่อนก็จะเชื่อแบบนี้ yes no question ครับ yes ส่วน yes เนี่ยแบบนี้ no ส่วน no แบบนี้แต่คนแบบนี้จะรู้เลย yes no question เอริลูกทำอยู่เอกันต์พยากรณ์นี่ยาลูกยาสับยาที่จะการเนี่ยต้องแต่ช่วงเมื่อก่อนก็เด็กจะทิชชู่พิสูจน์ไม่ใช่ก็มีความยุ่งยากเลยจะทิชชู่พิสูจน์ไม่มีความยุ่งยากเอริจะทิชชู่พิสูจน์ไม่เขาดีเขาเด็กไม่เขาเย็นไม่เขาผู้เนาะเนี่ยเนี่ยท้าวขันเท้าขันที่นั่นคือเวชีเลยมีความยุ่งเนาะเอริลู yes แน่นู่นตะคู่ยุ่ยบีร์พิสูจน์ไม่มีความยุ่งกูวิ่งเลยจังบัดลูกบีร์เนี่ยเด็กปุ๊กกูยุ่งฮะมาสวยนุ่ยเด็กเนี่ยปุ๊กกูเอริปกุศลป่าผีมาทรมามาฟูเอริลูกปกุมีสิ่งก้ามันเนี่ยผีมันทรมามูเมื่อก่อนตัวผมน้ำเลยป่าตายเนี่ยปัตติวิโรเพราะจะชาลุมุยเมื่อก่อนนี่แหละยาชิมาปอเอริลูกลุมุยเมื่อก่อนนี่มาเลยเว้ยตะคูเร่เว้ยผีอามะยุ่ยเชวิโรผีอามะเมื่อก่อนมีอยู่ยุ่ยเชวิตมีอยู่เร่เว้ยผีไปยาป่าตายเนี่ยปัตติเนี่ยเมื่อก่อนจ้าเป็นลูกเมียเราเราไม่สนุสิชาวเดียห์ฮะมันมีเอวูลาสุดไม่คงอ๋อชาวเดียห์ฮะอันนี้สาลาลูกมีเป็นลูกพี่ยามาเราสุดเขาเดออันนี้สาแต่คงไม่พี่ยาถ้าเราจะที่ชาพี่เดียห์ลูกเจ้าเออเราวิเลจอมันชาวลุงยังพี่มันช่วยพูดด้วยชาวเดียห์ฮะมันมีเอวูลาสุดเขาเดอมันมีเอวูถ้าจะที่ชาพี่สุดไม่คงมีอู่เด้อพอเราได้คือทุกที่ยังไม่ก้องมีอุตสาหกรรมอะไรสิแต่ที่ชายีพีลุงยาวูตัวเขวี้ยชาบีโรพีมาพีมันชุดเขวี้ยชาบีโรเอร่าจาโรวิปิสะพยากรณียาลูกขอเลยเขวี้ยชาบีโรพีอ่ะเขวี้ยชาบีโรมาพีวูสโลชินที่ไม่ก้องยังพีอ่ะมันมั่งเออไม่ก้องตะคุกะ
คว้าชาพี่ยามไม่กงกูคว้ากว่าชาจะมาพี่เป็นเนี่ยลูกใหญ่ตัวเลยปกุยเอ๋อพี่กูจีบดีปกุยมาสวยนุ่ยเดินมุ่งเลยมาตัวเนี่ยสวยนุ่ยลูกชิมันกันเนี่ยพี่ดีกูยามมาบุได้จังบุคว้าชาพี่พี่ยามไม่กงกูคว้าชามาพี่เป็นเนี่ยจะที่ชาพี่ตัวลูกชิที่ปกุยที่ปกุยหาสก้าสวยนุ่ยเดินเนี่ยปกุยมาบุเอร่ากะเป็นลูกหาเราลูกสูรุษิอันนี้สับสุรายุติยาเบลลาลูกมีเรื่องมีกุมอยู่ป่าใดเนี่ยปัตติเดียอันนี้สับสุราบะเมียระหายุติยาเบลลาลูกที่ลูกมีลูกสิหกเดือนลูกพี่ลายลูกสิจะที่จะพี่พี่ตัวพี่ยามากะเอยุติยาเนี่ยอันนี้สับมาหูอันนี้สับสุรายุเลสิเรนนางเลสิที่ลูกเข้าพี่อะที่ลูกสูรุษยูดิอาตาอนิสสมบุอนิสสตวาวะเตยาหายูดิอามาตาสิระมบุนันเตยามาเลสิเดติงคาระเตยามันเตยาหาไม่มีรู้ลูกทีลูกคว้าช้าไปหรอพี่ยามแม่กิสานกูโอคว้าช้ามาพี่ทีบุกหาสวยนุ่ยเด็ดเทมสวยนุ่ยไรเด็ดปุ๊บมาบุทีลูกเจอแล้วเนาะแล้วราคาเมื่อคนเดียวกันบ้านเลยเมื่อคนเดียวกันเมื่อลาเด็ดปุ๊บยันนั้นเมฆงทบีมาพยายามให้เมฆงมีสวาสิดีเลยตัวเมฆงหาชีวิตเจ้าค่ะไม่เช่นเลยมุไม่เช่นเลยนะโอ้ตัววิจะที่ชาพีเลยไปมาไม่ทันไหนมุถ้าจะว่าปาคุยยิ่งปีรอเมร่าเลยไปชุดองค์เมร่าเลยสุราโอ้ตัวเปียเมียเปียเมปีรอมาพีทว่าเออลูกเปียเมปีรอมาพีทุลุยานเลยเมฆงมีหูยังไม่ปีรมาพิทบเดปกุพยาเอรามาสกาสุนุยได้เดปกุสวาสุธรรมะเมโกเนปัตติวิโรเอยสีเนนาหาอดุรุบาเวนาเนยสีหาอดุรุบาเวลูกทีลูอดุรุเวลานาเนยสีหาอดุรุเวลาเนาะนอกจากโยเนนาหาอดุรุเวลาลูกที่เมโกมีเมลุสิที่ตัวเปลี่ยนไม่ยากนานเนี่ยยังสิตัวรู้เวลาลูกไม่ละเผชิญร้องงานนี่ไม่ละเลยไปป่วยงูยิ่งไม่ละเลยลูกส่วนตัวมีนั่นเดชิญร้องงานไม่เลยลูกส่วนลูกสิเป็นลูกพี่เลยนานเนี่ยยังสิอ่ะมีจริงกี่สามาตัวไหนมาไม่ละมาตัวไหนเนาะตัวเปลี่ยนไม่เลยไปชิญร้องงานนี่วินานเนี่ยยังสิอ่ะตัวรู้เวลาลูกไม่ได้เลยลูกส่วนมีเนี่ยกิสันเนี่ยพัฒนาไปโรน้าเนี่ยมีสิทุรุเวลาลุตุไม่รู้ยิ่งเสียเดสโรอภิญญาบารุมหาภูมิดูลุพิยาบางเรื่องสิน้าก็จ่ายองจาราลีมีนัทธรรมมาถ้ามีสิก็มีโยมีนาจาระมุไอ้รอดีเนี่ยคือตูเรลุพิโยลุสิบลุลุกมันไหนบุไอ้รอมีเรปุกว่าพิยมพิโยเรมีเนี่ยชูดองกับเปลี่ยนเราไม่เข้าบ้าหูมามีเนี่ยชูดองกับเปลี่ยนเราส่วนเขาเด้ออ๋อตัวไม่บีมาเปลี่ยนพี่เท่าไรถ้ามามีเนี่ยตัวบีโร่นานามีสิตูรูเบลุสุรากูเขาเด้อตัวเปลี่ยนเราเลยไม่เอาไม่เข้าบูลุยินเราเลยไม่เอาตูเรื่องชูดองสิ่งเดียวมาตูเรื่องชูดองเลยสิทีลุสุลูรานอ๋อถ้าก็อีกสามเบลีริวจบยาโลกีกิสารีมาเลยไม่ติดใจไหมเนาะตุราเนี่ยมาตุราขวัญชาติบุญล้วนเลยป้อเอเรมิโอโกปฏิปุษาพยากรณียาลูกขอเลยพยานนั้นเมฆงทบีมาพี่เบียมเมฆงเนี่ยเอเรลูตีรีจ้าจ้าพี่เบียดันเด็บปุกุมิโอดานเนี่ยสกัดสวยงามสวยนุ่ยได้เด็บปุกุพี่ตั้มยามเองนั่นสบายทีลูกขอละเนาะคนนั้นก็คือเมฆงก็คืออะมาพี่เวทายาแม่เมฆงสวาเลยสิดีเลยแต่ยังไงไม่สิเลยเมฆงพี่ทุลุไม่ยานเลยเมฆงอาศัยอะไรกับป้ามาแต่ยังไม่สิเลยเมฆงแต่ว่าจะอุปมาเด็กคือเบี้ยวไหมก็ว่าเราก็มาสิเลยโยนีหาโจดเช้ามาไม่สิบเนาะโจดเช้ามาไม่สิบโยมาโจไม่สิบสวาติไอ้ที่เย่โยเย่โจหาอับชาชงนั่นละอับชาตงนั่นละลูกไม่แม่สุลุสิไม่ใช่เราตัวไม่ได้เลยเอร่ามีอะไรเราพี่ไปดูไม่ยากไม่พี่เวทายาเลยไม่กงลูกคนไม่พี่เวทายาเลยไม่เ
เอริมพีเวทายาเนี่ยไม่กงูมพีเวทายายาสับยาที่เก่งกว่าเรามีกันมพีเวทายาเนี่ยไม่กงบ่เซมิโอชิเลยเอร่ากูอาบยากันด่าเซมิโอลูกคนมพีเวทายากูจะช่วยมจินนับมพีเวทายาฮะอามันปีจิมพีเด็กมพีเวทายาเจนดีเป็นเนี่ยพีพีเด็กเอร่ากูมาลูกจับปูด่าสุดเลยจะหางาตะคารุงามยาสับยากูมจินนับมดียังเลยมดีอูเปียวตียังเลยตีเด็กเปียวยาวเลยเลยมลูกเนี่ยบอกพยาวมดียังมดีอูเปียวตียังตีเด็กเปียวพาพี่ลูกพี่มาปีเดลเลยสุดเลยสกามิวเนี่ยพยายามเปียวยาสับยากะชิมยาคนนั้นก็เปียวเลยไม่กงมิวเว่มาสีรากูไม่กงลูกปีรูเปียวยังเป็นลูกพี่ทบดูเดียวหากามชิบูเอริมชีเรกาหาผิวยาวละเนี่ยยาวละสุดเป็นลูกพี่ว่ากูมากามชีเรกมชีเรกาหกเป็นลูกผิวเนี่ยคว้าปีรูเปียวเลยไม่เดินญี่ปุ่นละไม่เดินอังกฤษละสุดเป็นลูกพี่รู้ว่าพี่ลุงยาวชิบะไม่ชิดอะไรไม่ชิดเลยก้าวพี่ทุกข์ให้ลุงยาวมีด้านสุดจะสุดมาตามไม่ชิบไอ้ตู้ด้านเบี้ยเบี้ยยาวปีรุ่งลุงไม่รู้ชิบไปลุงพี่ชิบะไม่ชิดเลยด้านเบี้ยเบี้ยยาวปีเลยลุงไม่รู้ชิบเป็นด้านอมีเลยลุงไม่ไม่สูรุ่งชิบพี่ลุงยาวเลยไม่กงมาพูดถ้าไอ้ดำเยอะสูรุ่งถ้าเป็นนิยาพยากรณ์นิยาลุสุเรมพีเวทายาเมไม่กมิวมพีเวทายาเมพีเย่อามาเวติลุสุลุระบุเอร่อโลกามาไม่กงทุกทางมันเดียร์ฮอริลีมิวเรียตะคุกุเวอับชีปีเรปกุเรียฮอริลีมิวเรียตะคุกุแต่ที่ชาอับชีปียาเรไม่กงสิเรข้อยชาปีโรมาอับชีปียาเรไม่กงสิเรเปลี่ยนเมียบีโรมาพี่เปียแม่ไม่คนสิเลยลงว่าแบบพี่เวทายแม่ไม่คนสิเลยเอริไม่คนเนี่ยมาสกาวัยเนี่ยป่าเรปกัวที่ไม่คนนี่เลยมาแต่ที่ชาพี่แม่ไม่คนมีกูแต่ที่ชาแม่พี่เวเนี่ยวิเลจังมาลงนี่สกาวมาสวยนุ่ยได้เด็กปกัวแต่ที่ชาพี่ลูกชิ้นที่ปกัวสวยนุ่ยได้เด็กปกัวอ๋อที่ลูกดีอะข้าวชาสีพยาบีพยาเมไม่กมิวข้าวชาสีพยาบีพยาบูแต่ที่ชาพยาเรื่องที่ปกุฮะมาสูญนิจได้ปกุข้าวชาสีพยาพยาเมไม่กงูข้าวชาสีพยาบีพยาเรปกุฮะสกัดสูญนิจได้ปกุแต่พันเปียไม่บีโรมาพยาทูกามาอูเปียไม่เวเนพยาทูอินเวมาลูที่ปกุฮะสูญนิเวมามาสูญนิจได้ปกุเวไม่เหมือนบีโรมาพี่ทุกเดือนปกุจารอดาสวยนุ่ยได้เดือนปกุอ๋อที่รู้สุดละแบบพี่เวทายาเมไม่กงูพี่ทุกเดือนปกุหาเลยไม่สวยนุ่ยได้เดือนปกุเลยป่าเลยแบบพี่เวทายาเมไม่กงูแบบพี่เวทาเรปกุด่าเลยสวยนุ่ยได้เดือนปกุไม่กงสูดองานเลยบีโรสข้าวไว้เดวายมาที่สวยนุ่ยยาเมปกุไม่สวยนุ่ยยาเมปกุยาสับยาที่รู้ต้นเต็มยาตาละพี่นี่สิ่งบัวได้มาเลยเวทาอเมริกามาเยจีกุมนีกิสาเวพิสิตชาสีวายกิสาลีเวพิสิลุมุยกิสาลีเวพิสิตันยีปีกิสาลีเวพิสิตทิชาพิยามะเมโกมิโยสุทิชาพิยาขเวชาบีพิยามะเมโกสุขเวชาพิยาเปลี่ยนบีเมบีโรมาพิทโทอามะสุเปลี่ยนบีโรเมโตอะมะพิเวทายามะเมโกมิโยสุมะพิเวเผทาอ๋อเอริปกุมิโอดาเลยสวยนุ่ยใจเด็ปกุพิเดลูฮอร์นยาสับยาลันยมูพิวทัสกาวายมาปัญญาสิสกาวายมาป่าเรปกุไรปกุไรฮะทีโลยีชินสิเรปกุมิโอพิยามีท้าพิโอระเนาะแต่ข้าท้าเรื่องล่าสุดมหัพูน้าท่านยาสับยากะสับปีโรมันดาวุยะตะคุดูดิยะตะคุทับปีโรเปียวเรปอเนาะทับปีโรเปียวป่าร้องสวยที่มีคนที่คือมีได้ขามาชัดทีมูเนี่ยปัตเตล่ะตาจารดูเดียวเยี่ยชัดทีมูกูมีคนมีไรเดชสูรุษินตุกะอามันเดียบอมายัดทีบุลวัดเดอจาวจูบอมายัดทีบุลวัดเดเอเดลูบ่าวเพเน่ที่
จูสิลิโอมูริบอมามายัดดิวยัดดิมูเนี่ยปัตติบีไล่นายแม่เจนี่เปียกวันนี่เลยสุเนปกุมโยฮะมาสวยนี่ได้เดปกุเอที่เราสรุปเลยไอ้รสวยนี่ได้เดปกุสะไปรู้เลยรู้สรุปเช่นมีคนที่คุ้มเมลุอาจารย์เขาเดินมาหาผู้สุราเนี่ยปัตติบีเราเมย์กูนกูเล็กขันทาร์ได้อาจารย์เขาเองเขาเดินมันกันเนี่ยอาจารย์สวยมันเนี่ยบางมันกันเนี่ยอาจารย์สวยบางมันมูใครใครมามายัดดีวิโรธามาเขาเท่าเลยเขาลงมาเบี้ยวเขาโกเลยมาเขาลงมาเบี้ยวแล้วการดูดีสุราชีเดจ้าลูกพิเศษเนาะตัดดินเนลูกพิเศษมาเขาเท่าก็เขาลงเต็มยาเลยเขาเท่าก็มาเขาลงเต็มยาเลยสุราถ้ามันกันเนี่ยบอกมายัดดีมูไม่ใช่บุรุษที่ลูกเบี้ยวสิบวันยี่กิจสาวเพี้ยพี่ป้ากิจสาวเพี้ยพี่มันเดียวบอกมายัดดีวิโรมันกันเนี่ยเจ้าบอกมายัดดีอะมันมังกันเนี่ยเจ้าส่วนเลยมันมังกันเนี่ยเจ้าบอกมายัดดีพี่รอใครมาไม่ชี้ยามเอลุสุลเอลุใครมาไม่ชี้ได้ปกูนั่นเองส่วนนี้ได้ได้ปกูใครมาไม่ไม่ชี้อุสุลได้ปกูมาส่วนนี้ได้ได้ปกูเองเนี่ยน่าจะคุยจาระพาเราสิลูกเดียวฮะไม่ก็ไม่ลาวีสุลเช่นด้วยตัวเองจุดเด่นที่ทาร์เรชัดดูสิกูทาร์เรชัดดีชี้อันนี้เมื่อคุณไม่ไล่เดียข้าจะรู้มาลีเลวบีรบพิจารณ์มิวเนาะกูใช้กูทาร์เรเช็ดคุณมโหเวเนลีเลวบีรบพีเดปกุมอันนี้รบปกุมิวฮาเลยไหมมาสวยนุ่ยไล่เดปกุอามันได้ตัวมาเลือกผู้เมื่อคุณทั้งหลายเดียข้าจะรู้ตั้งมิวพิจารณ์บีรบพิจารณ์อันนี้รบปกุมิวฮาแต่มาสวยนุ่ยไล่เดปกุเด็กคุณไปตัวใช้กูทาร์เรตีมพิจารณ์สุดเลยเช็ดดีแต่แกเต็มยาเด่นเนี่ยตอนเนี่ยลีเลวปีรบพิจารณาเรื่อยๆไอ้ปกุหามาส่วนนี้ได้แต่ปกุเองที่ลูกพิจารณาเอร่าปริกับปีนัดตันทาดีเลยสิกูจันสิเชใจไม่ยัดดีเลยปกุมิวสิเทศีราตมิวสุลูรากะสิเทศีราตมิวพิจิตรธาตมิวมันมามากันลูกเดินลูกที่ลูกสุลูรากะพอเนาดักคู่จาระพาร้องลูกสุลูเช่นตัวอิญญาตวาริณตันธาติกูตีวีดาโกตีวีดาปอมายัดติပြီးတော့မပြောตีวีดาโกမတိချင်အောင်ဆောင်းပြီးတော့အဖြစ်ထုတ်တဲ့ပုံကမျိုးလည်းရှိတယ်အဲ့ဒီပုံကမျိုးဟာလည်းပဲမမမကန်ယัดติတဲ့ပုံကမျိုးဖြစ်တဲ့အတွက်ကြောင့်မဆွေးနှွေးတိုက်ဘူးတဲ့ကိုတီวีดาဆိုရင်တီวีดาလို့ပဲပြောရအောင်ကိုတီးတဲ့အချက်ကိုတီးတဲ့အချက်အနေနဲ့ပဲအမှန်ကန်အခိုင်မာယัดติပြီးတော့နေရမယ်အဲ့လိုမဟုတ်ဘူးဆိုရင်ဒီပုဂ္ဂိုလ်ကမဆွေးနွေးတဲ့ပုဂ္ဂိုလ်ပဲဆိုလိုတာကမယိုးသားဘူးလို့ပြောတာပဲဒါတွေနဲ့ပတ်သက်လာလို့ရှိရင်မိဂုံးနဲ့ပတ်သက်လာလို့ရှိရင်အဖြေထုတ်တဲ့အခါမှာမယိုးသားတဲ့ပုဂ္ဂိုလ်မျိုးတွေဟာမဆွေးနွေးသင့်ဘူးနောက်တစ်ခုကသကဝိုင်းတစ်ခုမှလိုက်နိုင်ရမယ့်ချင်းထုံးနေရှိတယ်ဘာကိုဥတည်ပြီးတော့ဆွေးနွေးတာလဲဘယ်ချက်ကိုအခြေခံပြီးတော့ဆွေးနွေးတာလဲဆိုတဲ့လိုက်နိုင်ရမယ့်ထုံတန်းစင်လာရှိတယ်လမ်းကြောင်းဆိုတာရှိတယ်အဲ့ဒီလမ်းကြောင်းကိုတွေးဖီပြီးတော့ပြောတတ်တဲ့ပုံကူမျိုးတွေဟာလည်းပဲဆွေးနွေးတိုက်တဲ့ပုံကူတွေမဟုတ်ဘူးတဲ့မဆွေးနွေးတိုက်ဘူးလို့ဆိုဟောလောကီကိစ္စတွေမှာလည်းပဲဒါတွေးကြမှာပဲပေါ့ဘယ်ကိစ္စပါပဲဖြစ်ဖြစ်ဆွေးနွေးပြီးဆိုလို့ရှိရင်အခိုင်အမာအမှန်တရားပေါ်မှာယက်တည်ပြီးတော့ကျင့်ဝတ်စည်းကမ်းအတိုင်းဆွေးနွေးမှဆွေးနွေးတိုက်တဲ့ပုံကူလို့ခေါ်တယ်သို့မဟုတ်ရင်မဆွေးနွေးတိုက်တဲ့ပုံကူပဲစကားဝိုင်းထဲမှာမပါသေးတဲ့ပုဂ္ဂိုလ်ဒီလိုပြောတာเนาะဒါကဘသူရဲ့စကားဝိုင်းပဲဖြစ်ဖြစ်ចောင်းသားလူငယ်တွေရဲ့စကားဝိုင်းပဲဖြစ်ဖြစ်လူကြီးသူမတွေရဲ့စကားဝိုင်းပဲဖြစ်ဖြစ်မိသားစုစကားဝိုင်းပဲဖြစ်ဖြစ်အမှန်တရားပေါ်မှာယက်တည်ပြီးတော့အဖြေတစ်ခုထုတ်ကြတာပေါ့အဲ့ဒါမဟုတ်ဘူးဆိုရင်မဆွေးနွေးတိုက်တဲ့ပုဂ္ဂိုလ်ဖြစ်သွားတယ်ဒီလိုဆိုတာပေါ့เนาะနောက်တစ်ခါနံပါတ်3အနေနဲ့မြတ်စွာဘုရားကဆွေးနွေးတိုက်တဲ့ပုဂ္ဂိုလ်မဆွေးနွေးတိုက်တဲ့ပုဂ္ဂိုလ်ဆိုတာကိုရှင်းပြပြန်တယ်ဘယ်လိုရှင်းပြတော့ဆိုတချို့ပုဂ္ဂိုလ်တွေကမေးခွန်းမေးတယ်အကြောင်းအရာသူနဲ့ပတ်သက်တဲ့အချက်လက်တွေမေးပြီးဆိုလို့ရှင်ဘာပြောလဲလှီးလွှဲပြီးတော့ပြောတတ်တဲ့အလေးချင်းရှိတယ်နော်လီလွဲပြီးတော့ကိုမိဒီမေးခွန်းမေးနေတာကိုဒါကိုမဖြေခြင်းလို့တခြားအရင်ရှောက်ပြောတာမျိုးရှင်။ဟာ
เอรากูทักรามาอุปมาเด็กคือเบิดทาร์ตีหัวจงอ่ะอุปมาลีเด็กคือเบียวเปลวลีด้วยเบียวรู้สึกยานอรวาฮาพิมุเด็กคือจุลน์เนี่ยโคนีวาฮารันเนี่ยอาบัตเตนเนี่ยบอกอาบัตเตนอ่ะจันเนกูรอเรียกดูกูมีคนทำดีกูรอดีอาบัตเตนเนี่ยมโหฬารรู้สึกเอริมีคนกูดูเปลวเบียวรู้เขาเดินมาดีกันนากาดีบาจงอุตุตัวเกเรฮักกูรอนากาดีบาจงตัวละมีระมาบุกรออาบัติเนาะมีระอ๋อลีลเวบีพีไรเดลีเนาะลีลเวบีดอกพีระมาจ้าเจียงสอมีดอกลีลเวพีระนากาดีบาจงตัวเลยเอรากูเอญเนียนปฏิเสธดีสกัดคู่สกัดคู่เนี่ยพบไรท์เนาะแต่ชัวมาพี่เจนลูทำไมบูลาชาลล้วยสุราลูล้วยปีดอพีราเลยสิดัดเถอะเอริปุกุมโยริฮาเลยมาซุยนุยไทยเดปุกุที่รู้เบี้ยวเลยน้าวเด็กคู่กันเหรอมีเรศกาโกมาเบี้ยวไว้เนี่ยมีเรศกาโกเนาะเพ่ทบีปีดอจะช้าศกาโกที่เต็มปีดอพีรามีสิสุวาลูกูรออาวัตเนลามีเรทำไมนากาดีบาจงกูตัวเรลูลีลเวพีเรน้าวเด็กค่ะเอร่ามีรามอบูอาบัติเนี่ยกูมีราลุสุโรนากาลีบาจิโอมางาเฮเนี่ยสงสารแกอะไรขับพี่ไปอย่างเนาะเอร่ากูรองาเฮเนี่ยสงสารอะไรมาสารอะไรถ้ามีรามอบูกูรออาบัติเนี่ยกูมีราลุเบรอมาตัวตีดีจ้าจ้ามาพี่มาพี่เว้นเนี่ยเปลี่ยนสกัดคือเทปีโรกูมุยเงินสกัดกูทุบเจ็ดลีด้วยเจ็ดทามอตัวมาลานยาวนี่กูเปลี่ยนไปกูบอกมาจ่ายเอาลามะเมฆคนเนี่ยเสียดีกูพี่กูเปลี่ยนไปเอร่ากูไปให้ดากระชังอันป้านามีดีเลยอับยังไปกูมุยเงินสักการลานยาวเปลี่ยนไปทีเราปุ๊บกูมีเลยมันสวยนี่ใจผู้เลยแต่เช้าปุ๊บกูจะรับภาพเลยตู้กูเมลูสิเมียมาลาลูสมีรู้ท้อท้าพี่เด็กใส่โซ่เลยจะชิวชิวลูกเด็กบ่เนาะยันลูกเด็กเอริปกุมโยฮาเลยมาสวยนุ่ยได้แต่ปกุเอริทิโลสุลูราบอเนาะเอโรโลกามาลูได้หาสกาวายเนมาป่าวเอ็มบีโรสวยนุ่ยได้ทารีมาบุสวยนุ่ยได้เดสุเลปกุริฮาดีตะคุเนตะคุพงเกวบุมาโจซาเสียบุมุยเอ็งสกาโกมาเพียบียาบุเมียมยันลูเชนเลยซิมโซยาบุอเชเดมเบอร์เรคามาเลยซิมโซยาบุเขาเห็นเขาเดมเขาพูดส่วนมเขาพูดส่วนวงการพิจารณาอย่างนี้เอเดลูกปกุมิวมาส่วนนี้ได้เด็กปกุลูกยศพยาที่ลูกคนเราโลกาจิมาตีเสียดีส่วนไม่ได้มาพยาเลยเนาะเพราะว่าคือพิจารณาเนี่ยค่ะมาเมื่อส่วนนี้เดินเนี่ยปกุลียาวสกาวายเนี่ยปาลาวิสุลุชินที่สกาวายหาพิจิตรมาปอเราได้คือกันเนาะปาเลลุชินเมื่อส่วนนี้เดินเนี่ยปกุส่วนพิญญาพยาเลยปกุแต่เพื่อนตาหูลองเปลี่ยนตัวได้เด็กปุ๊กมีอะไรอดีมหกเพื่อนเนี่ยสกาวายหูพิเศษได้เด็กเด็กเอริปุ๊กมีอะไรมันสวยนี่ได้พูดเลยปารีเลิกได้ตรงนู้นสูงสิงตัวแต่เพื่อนตาก็ไม่ก้นเท่าไหร่วิสูงสิงเอริลุยเอ็มอามาเรกูตัดตีตาเรก้ามีอะไรเนี่ยเท่าพยาบีโรตัวเรเปลี่ยนลองเนี่ยสุรามีอุลกเด็กป้อนะมันนี่เด็กเนี่ยมันมันกันมุสุเรปงจามิวส์พี่อ๋อตัวก็ทารียาสกาวายนี่มาสิเลยแต่แกมันกันเนี่ยเจ้าอย่างจะคู่เปลี่ยวละเรียกคำที่เจ้าอย่างจะคู่มันมันมุพี่ต่อเลิกพี่ทารียาที่กันนี้เข้ามาในเวชีบะสิเลยหลังจากรวยพี่เดลูกขอรับบ่เอเรลูกหลังจากรวยพี่ตัวลูกเองจะเพื่อนหน้าเดี๋ยวข้าอยากตัวละไปเนาะที่แกซาเรียกพี่ละเลยเอร่ากูอภิหารดีลูกขอเลยอภิหารดีสุราแต่เพื่อนได้ยังสกาวที่พินในปีโรมโหดันเดียมโหดาจอมพยาเรนเนี่ยตู้กูตู้พยาเรสกาเรกูเปลี่ยนเปลี่ยนตัวของพินในโชคเชียปีโรพยาเรเนี่ยแล้วถ้ากูอภิมัตติลูกกูเชิงชาวปีโรในกว่าเดอ๋อแล้วถ้ากูจะรอเอริลูกพยาเรสกาวเยี่ยมอปีโรเปลี่ยนไรเดคนลูกก็ตูบย่อระบาดยังมาโรงลูกแต่เนี่ยพี่ตัวละอ๋อเยี่ยมอ๋อเยี่ยมอ๋อเปียงเราเนี่ยพอเราได้คือจะรอเนเน่ลีมาสักคำมาเนี่ย
มาไล่เด็กขามาเอรีมาแกะคลีโอทับปีโรอดีกายท้าบีที่ปกุปูชาเลยที่รู้สูรับบ่เนาะเอาโลกามาสกาวไว้ดักคือว่าปีบีเลเลพิพูด้วยที่รู้ปกุมีปาลาลูชินเอรีสกาวไว้สกาวไว้หามาปีเลโรมาปีเลยูเนมังกาอูมันกันเนี่ยเจ้าอย่าตะคือตีบุษมาพิลาไหนเนาะที่รู้เยอะนะเนาะถ้าจะมุเอรีรู้ปกุมีหรือฮะเลยสกาวไว้เนี่ยมามาสวยด้วยเดนเนปกุเวลูยาสับยาที่รู้ตั้มมาปีรู้เยอะอ๋อน่าจะคือจานอ่ะไอ้สวยด้วยอะไรสุดเลยข้ามาชีกันเจ้าก็ตาเลยสกาวไว้เนี่ยคือเยอะจ้าวิสุดเลยข้ามาชีกันเจ้าก็ตาเลยสกาสวยด้วยเลยสุดละมันเดียตีบุบไปเสียไอ้มาเวสวยด้วยสวยด้วยยากกว่าเทมาเวสวยด้วยสวยด้วยเนาะสวยด้วยเลยสุดละฮะชีมันเนี่ยพิมันเดียวตีบุสวยนุจาเทียบยาเอร่าก็ตาอุปนิดาอนุปนิดาลูกขอเลยตาอุปนิดาสุรามันกันเนี่ยเจ้าหนักคือสิเดมันกันเนี่ยเจ้าสุรามันกันตีบุสุรีตีปัญญาตะคือเชคันบีรสวยนุยาอนุปนิดาสุรามันกันตะคือเชคันนามหกเฮเนี่ยเปลี่ยนสกามิเอริมายาสับยากะที่สกาสุนีไว้มาสุนีจะวิสุลุชินมันกันเนี่ยเช่นนี้มันก็มันตีบุสุเลยตีปัญญาโอเชคามิโรตีมุโอเชคามิโรสุนียามีเอริลุสุนีเรียกขามาเลยตีปัญญาพิพุสุนีเรียกขามานาไซท่าวเนปุกุฮาสุนีใจเดนาไซมาท่าวเนปุกุฮามาสุนีใจปกุณณอุชิลาเลยไอ้จ้ะเขาเนี่ยเจ้าอย่างนั้นคือสุนีจ้ะเลยตันยีปีสุนีทำแบบเช่นสิแต่ชาลุมุยีสุนีทำแบบเช่นเดียวเปรูสก้าวไหมาแบบเช่นสิอันเดนเวนเชนีสุนีทำแบบเช่นสิสุนีปีสุลุชินตุมยาเปียวนีลุชินน่าใช่ปีทองเอรุลโมบุแต่ชัวเปียวนีปีสุลุชินทุยาลีบาชอบเปียวจีเปียวสก้าเปียวราสงอมนามทองเอรุลปกุณยูมาเช่นเดียวเลยอ๋อฮิดาโตดาแต่ส่วนนี้เขาก็เจ้าอย่างนี้คือเต็มยานอีวิสุยน่าใส่ทองตีดีชาจาน่าใส่ผิดทองน่าใส่ทองเนปุกุมาตาเลยอธิปัญญาสุราพิธาน่าใส่มาทองมุสุยอธิปัญญาไม่ยากอธิสุดีมาเขาเต็มมโหภูตีเลยอธิบ่เนาะเอริอธิยาวุเลยน่าใส่ทองอเมริที่รู้เยอะเลยเอริลูน่าใส่ทองเนี่ยสุดเลยฮะจ้าเนาะยศวิญญาณที่นี่ยามาเสียมเนี่ยเดียร์ดคือกูขอเลยเสียมเนี่ยธรรมะต่างกิจสารสุดเลยเดียร์ดคือสุนุบีลูสุดเลยขามาเลยอภิสานาดิเอกันธรรมะก้าวเนี่ยเดียร์สุดเลยเดียร์สุดเลยก้าวเนี่ยยามาเบียร์ฮาเลยกุดูเดียร์สุดาเบียร์ฮาเลยพิกเกนเนี่ยเดียร์สุดาเบียร์ฮาเลยน่าใส่ทองมียาสับยาเดียหัวลูกพี่สิเช่นยังสุนุยพิจารลูกพี่สิตัวเดียวกันธรรมะตาเกศไว้มาพิจารไว้พี่สิน่าใส่บีท้ามีสุยตีเต็นตีไรเดียกูอดีญานตีไรยาเรจิโรสุราปนเดียวเวลาเรเดียสกากูอดีสิอายุใส่บีรน่าท้องน่าท้องนี่ด้วยจังมิมิมาชาวยันเนสชาวยันสุเรอดีปัญญาเรียกอ๋อที่เกิดสาหรอเขาเดบเลิกเต็มที่เกิดสาหรอเขาเดบเลิกเต็มเนี่ยส่วนชาวยันเนี่ยชาวยันอดีญันตะคือยาเอร่ากูยินยอมบีรับเยอะละอภิสานาดีเอกันดามาอดีญันเนี่ยตีลาเร่น่าใส่ทองนี่ด้วยจังอดีญันเนี่ยตีลาเร่แล้วเด็กกูตีเร่เสียมลาเร่ข้าจารอตีเร่ส่วนเรียมาไปไปช้าจ้าก้อยก้อยพยาพยาตีลาลงลงทุยทุยตีรามาหูอันเดซิไปแม่ชาจาตีลาเลยกวยกวยพยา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 พ
ยามาพิวามีฮาริโอตีลาเอกาวเนสูเจ้าเนจูข้าชาตีลาเรพิชีลาเนมิชีลาข้าชาตีลาเรลุดเดนานเนมลุดเดนารีข้าชาตีลานาไซทาวเนียมพิเอรุลูจูเจซูริยาลาเรทีลูยาสับยาเอรุลูตีลาลูชินเปลูจูชีโรสลูชินแต่แกกูอดีญานีพิวาลาเรปกูตัวดำมุสุราการเล่นลุ่มยาวตัวเลยมุ่งดีมุสุราการเล่นลุ่มยาวตัวเลยท้าวสมะพระว่ามาสิเลยตัวใดอาลุกกิเลตาอาลุงอะไรไปลุ่มยาวตัวไหนเนี่ยลุยศพยาที่ลุขอละไอ้รู้ท้าวสมะเสียมีพิจารณาสุเรฆามาแต่ยารมานเนี่ยส่วนนี้เนี่ยธรรมตากิสาไว้มาแต่ยานายังอันนี้พี่รู้ไอ้รีบกูว่ามันเดียร์รีกูตีพี่รู้เปียเมตยากะพาตียาเมตยากะพาเนมอบิวเมตยากะเปหาคุตันมาปวามยาพิปวาสียาเมตยากะเปหาสุรากุอดีจะมังกันติสิปิโรตัววิสุลุชินโนที่สุนุเวเปหาอจูอเมยยาสงโนปัญญาสีสุนุเวเวพิปาเรสินดาริบุตรารุสมอกลานุยาสอบยาจวามลาเรใช่มาสกาวัยนี่มาสุนุลิสิจานะเอรุลุสุนุลิเจมส์เนี่ยมันยังกูติสิบีนับสมัยมีวิโรยตันนามาสีเรกิเลตันยาริกูเพื่อชาปเจนัยดีที่อ๋อดีเนี่ยนี่กูยาสีตัวเลยถ้าจะมุ่งมั่นสอบยากอะกูลุสุนุลิเรสุนาร์เรปาร์ดเรลเลลุอเมียนซงจิมันจะกับปาร์เลสุนอนุปาดาวิมอกขอเปย์ยากูมาสวยลามทาวเนลงวันลุ่มยาวชิ้นภายในลิบเรชันลูกขอเลยเนาะนาซงลุ่มยาวมุสเลยในวันที่อ๋ออุดีเลยลูกเอริที่อ๋อยาวชิ้นตอนไหนเนี่ยถ้าจำบุสกาสุเอสุราที่อจูพิปโอสินไหนเนี่ยที่อจูด้วยไตรเมจายาเลยที่อจูด้วยนาไซบีรถทองยาเลยอ๋อยาสอบยากนาซงจาโรเชกันอิซาบีนาซงพุทธบัตรเวนตัวเราเนี่ยยิ่งมันจะปั่นให้พิจารณาในลิเบเรชันลูกคนเนี่ยสิ่งเดียวกันเลยก็ลงวันลงยาวเดินในบางกูอุดิเจท้าบีโร่สุนุยใจอะไรลูกพอรู้ลูกยศพยากระทำวัตถุตกแต่งมาฮอบโยเกล่ะพิบาร์เอริฮอบโยเจได้ทีกันนี่สกาวายสุดเลยใช่ไหมเป็นยาสีสกาวายพิลาบูค่ะเยี่ยมเลยอ๋อลุมุยเสมาเลยเป็นลุมุยกิสานีสุนุเรฆามาเลยปัญญาสิสกาวัยมิวพิลามะแต่ยาธรรมะสุนุเรเนี่ยมาเลยเป็นปัญญาสิเนี่ยสุนุมิวเนี่ยสุนุจะมาพิจารณาเอเรลุมโหลุสิดูเรียกบาพิจารณ์ส่งมามานาจีริตเขวดานเนี่ยเนาะตุนัยงานในแต่อุเนี่ยเดี๋ยวสัญญาเมษการีพิโยยานีพิจารณ์ชีวีรุธาตั้งลับันดีโลกะยีอาสกาปโยยินสัญญเมปโยอามาจินะจาเรมัมมานาริตะขเวทาเนสัญญเมปโยจาเรคาตะเยาเยตะเยาอปิอปอกอปิติกูชาจันปิรซุยนุยจาลุศีเบร้อมากองโยชันตายามาหมอบูเตดากะพยาฮ้อเรสกาสิสิปาพยากะบะลุฮ้อรงซอยีวิรุฏฐาตันละปันติสัญญเมเลลุบิเปียวนิจาเรเตวินิไวฐาตมุติฐาโกโกมานาจีตะควะดาเนเนาะอตวีฤเนบวินเมนพี่รออนารียาคุณามาเทศะมะมังกันเนอยีฉินิชื่อเดถินพี่รออิญญัญญะวิวริตีโนตะหยอกเยตะหยอกอปิฏิหูชาณีจาเรชาพี่รอซุยนุ่ยเมซุยเบร้อมะอมันเตยาตุ่ยมาหมอบพูยัสสะพะยาปัญญาชีสกาวายผิดผู้ด้วยเนาะปัญญาสิสกาวัยဖြစ်ဖို့จ้ะတော့ဘာရေးကြည့်တာတော့ဆိုဒုက္ခတိတံဝိခလိတံတံပမောဟံပရာဇယအညဉ္ဇတဖိနန္တန္တိဒရရိယောကထာနာစရိဆိုတဲ့စကားရေတော့တခုကမှန်မှန်ယွင်းပြောလိုက်ရင်လဲခွင့်လွှတ်ရမယ်အမားကိုမထောက်ရပြင်ပေးတာပဲဖြစ်ရချွတ်ချွတ်ချော်ချော်ပြောလိုက်လွဲမှားစွာပြောလို့ရှင်လဲအဲ့ဒါကိုပြင်ပေးရမယ်လူတယောက်ကအမှန်မသိလို့အမှန်ထင်ပြီးတော့တွေ့ဝေလို့ပြောမိလို့ရှင်လည်းပြင်ပေးရသူ့ပုံမှာအနိုင်ယူတဲ့ပုံစံမျိုးကိုမလုပ်ရဘူးလူတော်လူကောင်းဟာ
ปดูกูมาอันไหนอยู่บีรอรอมูพินัยทำอยู่มันแล้วว่าบูเดถ้าจำบุตสีสัตตะกถากามโอกาละยิญญาญาปันติโตธรรมทัปฏิตายุตายาอริยสริตากถาตุรตุญติยาสุนุลิลาเรติยาริจาสุนุลิลามุริยาโรตะแกกูอมันเตยาบอมาตีบีรออเชิงคาไลอมันเตยาบอมามุติบีรอสุนุจาเรเอริลูสุนุมุมโยหะอมันธรรมะเยจิเรเอริหามโยกูเปียวบาเรอวิรุธโธสัญจิเมติมะเปียวเนเนาะอนุติโตมานะริเนมะทองเนอนุนเตนะมนะตาโกโกทินจิเรสิทธิเนมะเปียวเนอปลาโตอัตตหะโตนายแท้มะลุเนเนาะอนายแท้มะลุเนอนุตุยามานโตตัมมะติญายะภาตติบะดุโกบะอภิตินเนอนิทาမျိုးมะลุเผเนมัมมังกังกังติပြီးတော့အမှန်တရားကိုပဲပြောရမယ်။တစ်ဖက်သားကသုဘတိတံအနုမောဒေယဒုဗ္ဗတ္ထေနာပတ္တိ။တစ်ဖက်သားကအမှန်ကန်နေပြောလာပြီဆိုရင်လက်ခံနိုင်ရမယ်၊ဝမ်းမြောက်နိုင်ရမယ်၊ကြိုးစုံနိုင်ရမယ်။တချို့ကအမှန်ပြောလဲကြိုက်တာမဟုတ်ဘူးလေ။အဲ့တော့တစ်ဖက်သားကမှားမှားယွင်ယွင်ပြောလာလို့ရှိရင်လဲအဲ့ဒီစကားကိုမတော်လို့မှားတာမျိုးကိုအကြီးအကျယ်မရှုတ်ချရဘူးတဲ့။ဒီလိုပြောမှปัญญาရှိสกาวายဆိုတာဖြစ်တယ်อนุโมทဆိုရင်ปัญญาရှိสกาวายဆိုတာမဖြစ်လာဘူးလို့ဒီလိုမျက်စောင်ကြာကကထာဝတုတုံးမှာဟောကြားခဲ့တာဖြစ်ပါလေအင်းဒါကြောင့်မို့တရားချက်ခင်သူတော်စင်ပြိဋ္ဌာပေါင်းတို့ဘုရားမြတ်စွာရဲ့အဆုံးအမကိုလိုလားကြလို့မြတ်စွာဘုရားကိုကိုယ်ဝေစိတ်ကတ်ကြတယ်ဘုရားဘာသာဝင်သူတော်စင်နေအနေနဲ့မြတ်စွာဘုရားအဆုံးအမကိုရရှိဖို့ရအမြဲတမ်းအရေးကြီးတယ်အဆုံးမနည်းနည်းရလို့ရှိရင်နည်းနည်းချမ်းသာဒုက္ခရမှာပဲအဆုံးမအလတ်တန်းရလို့ရှိရင်အလတ်တန်းချမ်းသာဒုက္ခရမှာပဲထိတ်တန်းအဆုံးမတွေကိုရပြီဆိုရင်ထိတ်တန်းအကျိုးကျေးဇူးတွေကိုရမှာပဲမိမိတို့လိုက်နာကျင့်သုံးသမျှနည်းနည်းကျင့်ရင်နည်းနည်းချမ်းသာမယ်များများကျင့်ရင်များများချမ်းသာမယ်အကောင်းဆုံးဖြစ်အောင်ကျင့်မယ်ဆိုရင်အကောင်းဆုံးနိဗ္ဗာန်ထိမျက်မှောက်ပြုနိုင်မှာဖြစ်တယ်ကိုယ်ပေါ်မှာအလုံးမူတည်တယ်ဘုရားရဲ့အဆုံးမကိုသိရှိပြီးတို့တွေဟာလိုက်နာကျင့်သုံးခြင်းဖြင့်အမြင့်ဆုံးဖြစ်တဲ့နိဗ္ဗာန်ချမ်းသာကိုမျက်မှောက်ပြုနိုင်အောင်ကြိုးစားအထောက်ကြရမှာဖြစ်တယ်လို့ကိုစီကိုကတန်ဋိဌံကြပြီးကျင့်ကြံကြုတ်ကုတ်အထောက်တော်မူနိုင်ကြပါစေကုန်သတည်း